그런데 새로운 문명병이라 일컬어지는 악관절 장애, 스트레스에 충치, 풍치, 나쁜 자세, 그리고 음식물이 부드러워지는 것도 턱 관절에 이상을 일으킬 수 있다는데 여러분의 턱은 괜찮으십니까? 두통과 견통에서부터 이상한 소리가 들리는 등 다양한 증상에 나중에는 전신 질환으로까지 번질 수 있는 악관절 장애, 초기에 잡는 게 중요하다고 하는데요. 건강클리닉에서 악관절 장애에 대해서 자세히 알아봅니다. 여러분 안녕하세요. 건강클리닉의 홍해걸입니다. 안녕하세요. 이지입니다. 네, 갈수록 부드러운 음식을 선호해서인지요. 요즘 턱관절 장애가 늘고 있다고 하죠. 예, 턱관절 장애가 선진국형 문화병이라고 불리기도 하는데요. 그래서인지 문명이 발달할수록 이 턱관절 장애에 걸릴 가능성이 높다고 그럽니다. 네, 문제는요. 치료 시기를 놓쳐서 낭패를 보는 사람이 많다는 거죠. 예, 그 시기를 놓치지 않으시도록 저희가 오늘 턱관절 장애에 대해서 알아보겠습니다. 오늘 도움 말씀 주시기 위해서 치과 전문의이신 황영구 박사님 자리하셨습니다. 네. 안녕하세요. 안녕하세요. 네, 현대 사회로 올라올수록 점점 환자가 늘고 있다고 하는데요. 실제로 정말 많습니까? 턱관절 장애? 예, 실제로 지금 환자가 늘고 있는 것 같습니다. 어느 정도나 됩니까? 외래 찾는 분들 중에 대략 전 인구의 한 20% 정도가 이런 20% 치료가 나요? 필요하지 않을까 생각합니다. 5명 가운데 1명 꼴인데요. 이야. 네. 그렇다면 이게 예전에 비해서 늘어난 건가요? 아니면 그냥 모르고 지내다가 발견이 돼서 그런 건가요? 최근에 이제 그 음식물이 이렇게 부드러워지고 또 음식물에 그 패스트푸드라 해가지고 이런 걸 많이 먹게 되면은 고래 성장에 영향을 줍니다. 특히 이제 상악골은 영향을 많이 받는데 그래서 악골이 좁아지고 또 이제 삐뚤삐뚤하다 보니까 악관절에 문제가 생길 가능성이 높아지고 있습니다. 네. 또 물론 정신적인 스트레스도 이렇게 많아지다 보니까 그것도 한 요인이 되겠습니다. 네. 자, 턱관절, 한자어로는 악관절이라고도 하는데요. 네. 이 턱관절이 정확하게 어떤 부위인지 좀 설명을 해 주십시오. 턱관절은 그 하악골과 이 머리뼈가 만나는 이 부위입니다. 이렇게 우리가 음식을 먹을 때 또 말할 때 움직이는 요 부위를 우리가 턱관절이라고 합니다. 맞물리는. 예. 네, 그렇군요. 자, 그렇다면은 이러한 그 턱관절의 장애가 말이죠. 이 턱관절만의 문제입니까? 뭐 치아라든지 다른 쪽과는 상관이 없습니까? 턱관절의 문제는 사실 치아하고 밀접한 관계가 있습니다. 그래서 치아가 우리가 고르지 않고 물리는 게 바르지 않을 때는 그 턱관절에 또 문제를 일으키고 또 여러 가지 턱관절의 문제는 또 치아에 영향을 줄 가능성이 있습니다. 아하, 네. 서로 아주 긴밀한 관계가 있는 밀접한 거군요. 관계가 있습니다. 어제는 저희가 치아 교정에 대해서 알아봤잖아요. 근데 치과를 실제로 찾아가 보면 치아보다 더 심각한 게 턱관절에 이상이 있는 경우가 많다고 들었거든요. 정말 그런가요? 예, 최근에 와서 여기에 대해서 관심이 많아지고 있습니다. 예. 전에는 뭐 모르고 지내고 그랬는데, 지금은 여기에 대해서 많은 관심을 가지고 또 실제로 많은 문제가 되는 환자들이 점점 늘어나고 있는 것 같습니다. 자, 그렇다면 원인은 예. 무엇입니까? 무엇입니까? 첫째로 이 악물기, 우리가 이렇게 악무는 거죠. 그 다음에 입술뺨, 손톱 씻기, 손톱을 물어뜯거나 이런 게 좋지가 않습니다. 그다음에 이갈이든, 그 다음에 선천적으로 문제가 있는 경우, 그 다음에 좋지 못한 습관, 뭐 턱을 고인다거나 뭐 앉을 이런 때 말이죠. 이렇게 그렇죠. 대고 앉는 거요? 네. 그런 건 좋지가 않습니다. 그 다음에 오징어 같이 특히 마른 오징어는 좋지가 않습니다. 예. 그 다음에 입을 너무 크게 벌리는 거. 저런 경우도 안 좋습니까? 예. 그리고 또 다른 원인들이 있죠. 다양하네요. 그 다음에 보철물이 이렇게 너무 오래되거나 또 이렇게 좋지가 않은 그런 경우. 그 다음에 어금니가 빠져 있는 상태로 오래 두게 되면 치아가 이렇게 움직이고 또 치아가 움직이게 되면 턱뼈의 위치나 모양이 또 변하게 됩니다. 그 다음에 안면부의 여러 가지 사고라든지 또 여기서는 사실 우리가, 아기가 나올 때 여러 가지 우리가 벌스 디펙트라는데 뭐 나올 때 이렇게 외상을 받는 거, 머리에 그 난산이나 이런 경우에도 문제가 될 수 있겠습니다. 그 다음에 정신적인 스트레스 이런 게 여러 가지가 문제가 될 수 있겠습니다. 네. 이 정신적인 스트레스하고 여기 있는 턱관절하고 무슨 관련이 있습니까? 정신적인 스트레스를 받게 되면 예. 잘 아시겠지만 근육이 긴장을 합니다. 그러니까 저작근이 긴장을 하게 되면은 씹는 근육이요? 그렇죠. 씹는 근육이 이제 긴장을 하게 되면은 턱뼈의 위치나 또 모양이 변할 가능성이 있기 때문에
턱 관절에 문제를 일으킬 가능성이 있습니다. 하긴 제가 아는 어떤 분들은 좀 예. 스트레스 받고 화가 나면 이렇게 이를 꽉 물고 그래요, 있는 그런 이렇게. 분들이 있더라고요, 습관적으로요. 예, 실제로 좋지가 않습니다. 실제로 턱 건강에 관절에요? 턱 관절뿐만 아니라 다른 전신적인 건강에도 영향을 주게 됩니다. 예. 아무래도 이 악관절 장애를 치료하려면 교정 시기가 중요할 것 같은데 언제쯤이 좋은가요? 교정 시기에 대해서는 뭐 여러 가지 이야기가 많이 있습니다. 선생님들마다 조금 의견이 다른데 제가 보기에는 가능하면 빨리 하는 게 좋을 것 같습니다. 제 경우에는 제 환자 중에 한 5살 묻는 꼬마들도 있거든요. 5살이요? 예, 전니만 있는 경우에도 네. 그거는 이렇게 뼈가 이렇게 다 성장하고 나면은 우리가 네. 뼈를 이렇게 치료하는 건 한계가 있기 때문에 제가 보기에는 가능한 빨리 하는 게 좋을 것 같습니다. 네. 그렇다면 이제 초기 증상을 좀 알아야만 예. 빨리 치료를 할 텐데요. 예. 턱관절 장애를 의심할 수 있는 초기 증상 무엇입니까? 초기 증상 우리가 간단하게 체크해 볼 수 있는 게 손가락에다 이렇게 귀에다 손가락을 얹어서 네. 입을 이렇게 천천히 벌려봐가지고 네. 딱딱 소리가 나거나 또 통증이 있거나 네. 그 다음에 또 입이 잘 벌어지지 않거나 그런 경우에는 대개가 문제가 있을 가능성이 많습니다. 예. 턱관절 장애도 역시 초기에 발견하고 치료하는 게 중요하겠죠? 예. 그렇다면 뭐 이런 증상이 있으면 반드시 뭐 병원을 찾아라. 네. 지침을 좀 내려주세요. 여러 가지 증상이 나타날 수가 있습니다. 그 중에 대표적인 게 두통, 편두통, 뒷목이 이렇게 당기거나 또 아니면 어깨나 허리에 통증이 있거나. 허리까지도? 예. 야. 그다음에 입을 벌릴 때 조금 전에 이야기같이 딱딱 소리가 나거나. 닫을 때는 아닙니까? 벌릴 때가 벌릴 때도 소리가 아픈 거는 근데 대개 벌릴 때 그 통증이 있는 경우가 많습니다. 예. 담을 때보다. 그다음에 악관절 주위에 이렇게 통증이 있거나 또 심한 경우는 귀에도 통증이 귀에까지요? 있을 수가 있습니다. 야. 네. 다양한 그리고, 부위에서 예. 통증이 나타나네요. 그다음에 그 귀에서 또 소리가 나거나 또 어지럼증이 있거나 또 별다른 이유 없이 다른 치과 검사를 해봐도 네. 특별한 그 원인이 없는데 또 치아가 예민하거나 아프거나 예민하다는 게 정확하게 어떤 개념입니까? 그러니까 통증이 이렇게 조그만 찬물이 들어가도 또 심하게 시리고. 시리거나 뭐 그런 거를 이야기합니다. 예. 그다음에 특별한 이유가 없이 목이 이렇게 아프거나 또 목이 이렇게 긴장이 돼가지고 네. 말이 좀 이렇게 잘 안 나오고 그런 경우도 있습니다. 그다음에 더 심해지면 이제 불면증, 우울증 이런 게 나타날 가능성이 있습니다. 네. 참 턱관절 안 좋은데 전신에 지금 영향을 다 미치는 그러게요. 거거든요. 증상들을 보니까. 그러면 병원을 바로 치과로 찾으시는 분들이 별로 안 계실 것 같아요. 다른 뭐 신경외과나 정형외과 그럴 많이 수도 찾으실 수도 있을 것 있겠습니다. 같아요. 네. 그렇죠. 물론 지금 머리가 아프거나 허리가 아프나 예. 어깨가 아프다 해가지고 바로 치과에 오시는 분은 많지가 않습니다. 제가 권하는 것도 먼저 각 과 전문의 선생님한테 가서 진찰과 치료를 받아보시고 거기서 치료가 되면은 구태 치과가 올 필요가 없습니다. 그렇지만 거기 치료로 잘 안 좋아지고 계속 재발이 되거나 네. 그런 경우에는 이런 턱 관절을 전문으로 치료하는 치과 선생님하고 상의를 해보고 진찰을 받아보는 것도 좋을 것 같습니다. 네. 근데 뭐 방금 소개해 주신 그런 여러 가지 증상들은 대개 턱관절의 통증이나 이런 소리가 동반이 되죠? 안 되는 경우도 있습니까? 물론 대부분은 그렇게 동반이 되지만 그렇지 않는 경우도 있습니다. 있긴 있군요. 네. 제가 보기에는 그 턱관절에서 이렇게 소리가 나고 이런 것도 중요한 거지만 일단 저는 진찰을 할 때 치아가 이렇게 들락날락하거나 안 그래 입 천장이 너무 깊거나 안 그러면 뻐드렁니나 그 옥니나 안 그러면 또 보철물에 이가 빠져 있거나 안 그러면 또 이 크기가 너무 작거나 크거나 그런 쪽에 보다 많은 관심을 가지고 보고 있습니다. 네. 근데 최근에는 이런 턱관절 장애가요, 뭐, 척추에도 영향을 미쳐서 뭐 요통이 생긴다라든지 아니면 뭐 키가 덜 자란다라든지 아니면 뭐 다리 길이가 맞아요. 차이가 난다라든지 예. 이런 여러 가지 학설들이 나오는데 어떻습니까? 최근에 그런 논문들이 나오고 있습니다. 지금 일본에서 많이 연구를 하고 있는데 보면은 대개 이제 그 턱 관절에 그네 치아 교합에 문제가 있게 되면은 머리가 한쪽으로 기울어지거나 이렇게 앞뒤로 또 기울어질 가능성이 있습니다. 그렇게 되면은 머리를 받치고 있는 목뼈, 그 다음에 그 흉추, 요추의 변화가 일어날 가능성이 있고
그러한 변화는 또 골반에 영향을 주게 됩니다. 그러니까 우리가 그 잘 아시겠지만 그 허리에서는 척추에서는 여러 가지 신경이 들어가고 그렇죠. 나옵니다. 근데 그런 그 어떤 부위에 신경이 눌리거나 그렇게 되면은 그 신경이 가는 부위에 여러 가지 장기나 다른 그 조직들이 제 기능을 못하기 때문에 여러 가지 문제가 생길 소지가 있습니다. 그래서 제가 보이는 많은 그 원인 불명의 만성 질환과 질환들이 치아하고 밀접한 관계가 있지 않은가 또 그렇게 생각을 하고 있고 실제로 또 임상에서 봐도 그렇게 좋아지는 경우가 많이 있습니다. 예, 이렇게 뭐 여러 가지 장애가 있다면 턱관절 장애 치료가 정말 중요할 텐데요. 뭐 치아 교정도 교정술이 여러 가지 있지만 턱관절 장애도 뭐 다양한 방법들이 있겠죠? 어떤 것들이 있나요? 치료하는 방법은 간단한 거는 물리치료나 안 그러면 또 간단한 약물을 그 치료해서도 좋아질 가능성이 있습니다. 그렇지만 이제 그게 좀 더 심해지게 되면은 우리가 그 교합 안전 장치라 해서 스프린트라 하죠. 그런 거나 안 그러면 또 여러 가지 올스페디 컬렉터라 해서 또 그 교정 장치가 있습니다. 또 그런 다양한 장치 위에 또 이에다가 뭘 이렇게 간단하게 붙여서 치료하는 그런 여러 가지 방법을 케이스에 따라서 골라서 치료를 하고 있습니다. 네. 자, 지금 치료를 어떻게 하시는지 말씀을 해주셨는데 말씀만 듣고 나서는 그냥 일반인들이 저렇게 하는 거구나 상상을 하긴 힘들거든요. 네. 그래서 저희가 화면을 준비해봤습니다. 함께 보시죠. 자, 보시죠. 지금 여기서 여기 턱 관절 이 부위를 우리가 찍은 거거든요. 근데 뭐 여기 하악두입니다. 이렇게 돼 있는 게 하악두인데 여기 그 하악과 여기에 들어가 있는데 요 간격이 좀 좁습니다. 이 환자는 입이 이렇게 똑바로 벌어지지가 않고 입을 벌릴 때 소리가 이렇게 딱딱 납니다. 소리가 아주 크게 나요. 그리고 지금 본인 아이가 코도 막히고 머리도 아프고 허리도 불편하고 그런데 지금 여기 보면 약간 이렇게 뻗어져 있습니다. 심하지는 않지만 이래 윗니가 약간 뻗어져 있고 아랫니가 보면 이렇게 많이 이렇게 들락날락합니다. 그래서 우리가 지금 하려고 하는 거는 요걸 아랫니를 우리가 펴서 바로 하고 그 다음에 턱이 지금 약간 들어가 있는데 이걸 조금 이렇게 전 하방을 약간 앞으로 당겨내 가지고 이렇게 똑바로 지금 하려고 합니다. 자, 하시고요. 네. 지금 하는 것은 지금 그 장치를 만들기 위해서 본을 뜨고 있는 겁니다. 볼 뜨는 거요. 치아의 본을요. 예. 아래 윗니 이제 본을 떠가지고 지금 본을 뜨고 있습니다. 저렇게 넣었다가 다시 빼면은 치아 수동이나 이제 모양대로. 치아 모양이 나오는 거죠. 예. 저희도 이제 석고를 부어가지고 치아 모양을 모델을 만드는 겁니다. 본을 한 번에 제대로 뜨는 게 정말 중요하겠어요. 예, 뭐 숙달이 돼 있으니까 잘합니다. 지금 하는 거는 우리가 그 웩스를 녹여서 컨스트럭션 바이트라 해가지고 아래 윗니가 이렇게 맞게 지금 그 우리가 필요한 위치로 털 약간 끄집어내가지고 지금 물리는 그런 털 앞으로 물지 마시고 아직 털 앞으로 내미시고 또 지금 저거를 지금 우리가 정확하게 뜨는 게 상당히 중요합니다. 오케이. 물고 가만히 계시고요. 네. 그러니까 위치를 잡아주는 건가 보죠? 그렇죠. 턱의 위치도 잡아주고 전후 좌우 위치를 잡아주는 게 또 상당히 중요합니다. 또 너무 많이 끌어내서도 안 되고 또 너무 또 적게 끌어내서도 안 되고 그 일에게 기술적으로 좀 어려움이 있습니다. 그래도 귀에서 딱딱거리는 소리가 나갖고 늘 이렇게 신경 쓰이고 그랬는데 또 이도 많이 갈고 그다음에 코막힘 증세가 항상 있었는데 지금 치료를 받고 나니까 이갈이도 없어지고 코막힘 증세도 없어지고 전체적으로 이렇게 몸이 다 좋아지는 느낌이 들고요. 무엇보다 정신이 맑아지는 그런 느낌이 들어서 좋습니다. 이 턱관절 치료를 하고 난 이후에 상당히 변화가 많았습니다. 첫째로 그 두통과 어지럼증 물론 없어졌고 그 불안감 없어졌고 그 침착해지고 그리고 눈동자에 힘이 들어가고 그리고 손끝 발끝에 힘이 들어가고 그 전체적인 그 신체 그 컨디션이 한 20년 전으로 그 젊어지는 듯한 그 활력을 찾게 됐습니다. 옛날엔요, 그러니까 아주 움직이기 싫어하고요. 집안에만 막 처박혀 있길 아주 좋아했거든요.
근데요, 요즘에는요, 이제, 그러니까 막 왔다 갔다 거리고요. 그러니까 꽤 성격이 활발해지고요. 그다음에, 집중력과 이제 뭐 그런 공부할 때 필요한 능력들 같은 거 있잖아요. 그런 것들이 한층 더 높아진 것 같고요. 그렇게 하고 성적이 좀 더 오른 것 같아요. 자, 그런데 이러한 턱관절 장애의 초기 때는요, 이 약물 치료만으로 효과가 있다고 들었는데 어떻습니까? 예, 초기에는 뭐 이렇게 진통제나 소염제, 그 다음에 그런 약을 해가지고 또 안 그런 물리치료를 이렇게 같이 해가지고 하면은 효과를 볼 수가 있습니다. 그렇지만 이제 점점 악화돼서 좀 심해지면은 여러 가지 그 장치나 또 교정이나 그런 치료가 필요합니다. 네. 그런 장치나 뭐 교정이 좀 생활하는데 불편하진 않을까요? 물론 장치가 입안에 들어가니까 약간은 불편합니다. 대개는 한 일주일 정도 불편한데 뭐 좀 심한 경우라도 한 달 정도 지나면은 적응이 됩니다. 네. 그러면 치료 기간은 보통 얼마 정도로 봐야 됩니까? 치료 기간은 뭐 물론 그 환자의 상태에 따라서 다르긴 다른데 보통 한 3개월에서 한 2년 정도 생각을 하시면 될 것 같습니다. 차이가 꽤 많이 나네요. 네. 상태에 따라서. 그렇죠. 이제 2년 정도 걸린다는 건 네. 이제 치아를 교정을 하고 치아를 바로 잡고 이렇게 사는 경우고 한 3개월 정도 하는 거는 장치를 우리가 교합 안전 장치를 끼워놨다가 상태가 좋아지면 그날 빼는 그런 간단한 경우는 그렇게 빨리 끝날 수가 있습니다. 예. 네. 그렇다면 좀 증상이 좀 심해서 교정 장치 말고 수술을 할 경우도 있나요? 어떤 경우에 그런가요? 물론 수술을 하는 경우가 있습니다. 그런데 일본의 예를 보면은 한 몇 년 전까지만 해도 한 3% 정도, 그러니까 턱관절 장애 환자의 한 3% 정도를 수술했는데 최근에 와서는 한 1% 정도를 해도 여러 가지 부작용이 따르니까 지금 아마 1% 미만의 수술을 한다고 하니까 뭐 수술을 하는 경우는 상당히 그 확률이 상당히 적은 편입니다. 네. 그러면 대부분의 턱관절 장애는 어떤 교정 장치를 부착해서 치료하는 거네요. 대부분의 경우는 뭐 교정 장치, 그러니까 장치를 끼고 네. 또 필요한 경우에는 교정을 할 때 우리 붙이는 브라켓이라는 거를 붙여서 하게 됩니다. 네. 그거는 이제 이 낮밤 없이 계속 끼고 있어야 되는 겁니까? 장치는 뺐다 끼웠다 하는 거니까 뭐 그거는 뭐 필요에 따라서 낮에만 예, 떴다. 낮에 끼워도 예. 되는 거고 또 예. 또 밤에 잘 또 끼우는 때만, 장치도 예. 그렇습니다. 그렇지만 이제 저 브라켓을 붙이게 되면은 그는 이제 계속 붙이고 있는 거죠. 네. 근데 예를 들면 턱관절 장애가 있는 분 가운데 또 치아가 불규칙해서 교정 치료를 받는 분도 있을 것 같거든요. 동시에 병행하는 경우도 있을 것 같은데요. 네. 그럴 때는 어떤 점에 주의해야 합니까? 물론 여기에 대해서도 여러 가지 이야기가 있습니다. 그렇지만 뭐 교정 치료하고 턱관절 치료를 반드시 따로 하는 게 아니라 대부분의 경우는 같이 하고 있습니다. 왜 그런가 하면 치아 교합의 비난은 바로 또 턱관절에 영향을 주기 때문에 많은 경우에 같이 하고 있습니다. 예. 네. 자, 이 턱관절 장애가 단순히 그 치아의 문제뿐 아니고 전신적으로까지 영향을 미칠 수 있다는 건 아까 설명을 해주셨는데요. 주의해야 할 어떤 장애라 그럴까요? 후유증이라 그럴까요? 그런 걸 좀 소개해 주시죠. 그렇습니다. 여기에 대한은 아까 제가 말씀드린 것처럼 최근에 여기에 대해서 연구가 되고 있고 또 최근에 여러 가지 논문들이 발표가 되고 있습니다. 그래서 그런 그 턱관절 장애, 그러니까 더 좀 광범위하게 이야기를 한다고 하면은 치아 치료를 통한 전신 질환의 치료 뭐 이렇게 하는 게 더 정확할지 모르겠습니다. 턱관절 장애는 그 중에 한 일부분이 되겠는데 그래서 치아 교합에 문제가 있게 되면 여러 가지 두통이라든지 비염, 만성 피로, 요통, 여러 가지 불면증, 심지어는 습관성 유산이나 불임, 그다음에 잦은 감기, 어깨 통증, 그러니까 거의 대부분의 만성 질환, 심신의 질환하고 관계가 있는 걸로 지금 연구가 되고 있습니다. 예. 자, 오늘 이렇게 턱관절 장애에 대해서 알아보고 있는데요. 아까 처음에 말씀해 주셨을 때 이렇게 턱을 괴고 있거나 아니면 딱딱한 거 씹는 거 이렇게 실생활에서 고칠 수 있는 예방법들을 알려주셨는데 이런 거 말고 뭐 어떤 게 또 있을까요? 좋은 방법. 아까 지금 말씀드린 거하고 거의 뭐 반복이 되겠지만요. 특히 마른 오징어는 좋지가 않습니다. 상당히 좋지가 않기 때문에 가능하면 안 드시는 게 좋을 것 같고요. 예. 아까 지금 말씀하신 것처럼 조금 긴장을 할 때나 이럴 때 또 이를 악무는 거, 그 다음에 턱을 고고 있는, 괴고 있는 거, 네. 그 다음에 입을 또 너무 크게 벌리는 거, 그 다음에 또 이를
이를 우리가 발치하고 나서 그 몇 년이고 이렇게 방치하는 거, 또 이래 풍치라든지 또 이런 경우, 또 틀니를 너무 오래 써가지고 틀니가 닳아서 또 잘 안 맞는 그런 걸 방치하는 것도 좋지가 않습니다. 네. 이러한 여러 가지에 좀 유의를 하는 게 예방에 많은 도움이 될 것 같습니다. 이게 뭐 껌 씹는 건 어떻습니까? 껌 씹는 거는 제가 보기에는 나쁘지가 않습니다. 예, 아하. 물론 이제 너무 단계에 많이 들어가 있어가지고 충치가 생기는 그런 그 가능성이 있는데 좀 이왕 씹을 것 같으면 한 10분 이상 씹어가지고 또 오래 씹게 되면 이제 단계 이렇게 당분이 이렇게 흡수가 되고 오히려 치아를 청소해주는 그런 역할을 하기 때문에 껌이 뭐 결코 나쁘지 않다. 나쁜 거는 않습니다. 나쁜 거는 아닙니다. 껌 씹으면서 이렇게 턱 관절이 좀 단련이 되나요? 운동 효과가 있나요? 그렇지만 턱 관절에 문제가 있는 사람들은 껌을 너무 오래 씹게 되면 오히려 이렇게 피로를 일으키게 되고 오히려 턱 관절 환자한테는 안 좋을 가능성이 있습니다. 네. 아까 나쁘지 않다는 것은 일반 사람의 경우에 나쁘지 않다는 겁니다. 잘 때 말이죠. 베개 모양으로 이렇게 옆으로 베고 자거나 뭐 이런 건 중요하지 않습니까? 사실 좀 좋은 질문을 하셨는데 자는 게 상당히 중요한 거고 그다음에 베개가 상당히 중요한 겁니다. 제가 보기에는 그 베개는 이 정도 이렇게 크기로 해가지고 굵기가 이 정도 되는 걸 해서 아주 딱딱한 걸 넣어서 딱딱하게 만들어 가지고 뭘 넣든지 간에 해서 바로 목 뒤에 이렇게 베고 자는 게 좋습니다. 목 뒤에. 네. 근데 너무 높은 것도 좋지가 않고 또 너무 이렇게 사각형으로 돼서 이렇게 퍼져 있는 거는 좋지가 않습니다. 목 높이에 맞추는 게 좋은 건가요? 그렇죠. 보통 한 요 정도, 이 정도 높이 굵기로 해가지고 목 뒤에 이렇게 베고 자게 되면은 목이 이렇게 C자 같이 볼리 휘어져 있거든요. 그러니까 그 C자를 이렇게 바로 해주는 거기 때문에 건강에 많은 도움이 됩니다. 네. 그럼 그런 베개를 베고서 이렇게 바로 누워 자는 게 좋은가요? 옆으로 자는 게 좋은가요? 바로 누워 자는 게 좋습니다. 가능하면요. 그렇군요. 자, 네. 오늘 이렇게 악관절 장애에 대해서 알아봤는데요. 오늘 마지막으로 강조하고 싶으신 말씀 있으면 부탁드릴게요. 먹는 걸 자연식을 하는 게 좋습니다. 자연식을 하는 게 좋고 그다음에 그 턱을 고인다거나 그다음에 입을 너무 크게 벌리는 거, 마른 오징어, 또 손가락에 손톱을 물어뜯는 거 이런 걸 좀 피하도록 하고 그다음에 제가 치과의사라서 꼭 뭐 치과의사들 수입을 올려주기 위해서 하는 게 아니라 이가 빠지면 가능한 빨리 보철을 하고 또 이가 삐뚤삐뚤한 사람들은 교정을 하고 또 풍치가 있으면은 빨리 치료를 하는 게 여러 가지 그 악관절의 그 치료와 예방뿐만 아니라 전신의 건강에 더 많은 도움을 주는 거기 때문에 참고로 하시는 게 좋을 것 같습니다. 네. 그렇군요. 자, 오늘 이렇게 악관절 장애에 관해서 도움 말씀을 주신 치과 전문의 황영구 박사님 고맙습니다. 감사합니다. 감사합니다.